నిరుడితో పోలిస్తే జూలై నెలలో రాష్ట్రంలో భూగర్భ జలమట్టం 2 మీటర్లకు పైగా పడిపోయింది. కేవలం 4 జిల్లాల్లో మాత్రమే భూగర్భ జలాల పెరుగుదల చాలా స్వల్పంగా ఉండగా మిగిలిన 29 జిల్లాల్లో పడిపోయింది. తెలంగాణలో జూలై నెల వరకు సాధారణ వర్షపాతం సగటు 359 మిల్లీమీటర్లు కాగా ఈసారి 27% అధికంగా 454 మిల్లీమీటర్లు నమోదైంది. అయినప్పటికీ భూగర్భ జలాలు ఆశించిన మేర పెరగలేదు. జూలై నెలలో భూగర్భ జలమట్టం సగటు 8.25 మీటర్లుగా నమోదైంది. పెద్దపల్లి జిల్లాలో భూగర్భ జలాల సగటు 3.52 మీటర్లు కాగా మెదక్ జిల్లాలో గరిష్టంగా 14.19 మీటర్లుగా ఉంది. 8 జిల్లాలో భూగర్భ జలాల సగటు 5 మీటర్ల లోపే ఉండగా 13 జిల్లాలో 5 నుంచి 10 మీటర్ల మధ్య ఉంది. 12 జిల్లాల్లో భూగర్భ జలమట్టం సగటు 10 నుంచి 15 మీటర్ల మధ్య నమోదైంది. 2023 జూలై నెలలో సగటు 6.17 మీటర్లు కాగా ఈ ఏడాదికి 2.08 మీటర్లు పడిపోయి 8.25 మీటర్లకు చేరింది. నిరుడితో పోలిస్తే ఏకంగా 29 జిల్లాలో భూగర్భ జలమట్టం పడిపోయింది. భద్రాద్రి కొత్తగూడెం, ఖమ్మం, మంచిర్యాల, పెద్దపల్లి జిల్లాలో మాత్రమే 2023 జూలైతో పోలిస్తే ఈ జూలైలో భూగర్భ జలాలు స్వల్పంగా పెరిగాయి.